내 연인의 성격이 궁금하다. O형 여자 특징. 심리 테스트. 긍정적이고 낙천적이며 활달하다. 리더십. 승부욕이 강해서 지는 것을 싫어한다. 술자리나 모임과 같은 사교적인 자리를 좋아한다. 남의 일을 내 일처럼 걱정하는 의리파이다. 정이 많아서 부탁을 잘 거절하지 못한다. 어떤 자리든 많은 사람들 중에서도 잘 어울리고 주목된다. 겉으로 보기엔 강해 보이고 말이나 행동도 세지만 사실은 상당히 여리다. 화낼 때 무섭게 화내기도 하지만 일단 지나가면 뒤끝이 없다. 안 친한 사람에겐 국물도 없지만 한번 친해지면 아낌없이 주는 스타일이다. 눈치를 잘 보지만 남의 기분을 생각하지는 않는다. 외모를 중시해 잘생기고 센스 있는 남자를 좋아한다. 감수성이 풍부해 적극적인 애정 표현도 자주 한다. 한번 사랑에 빠지면 믿음이 강하고 상대를 배려할 줄 안다.